안녕하세요. 한약사 김선생입니다. 우리 일상생활에서 쉽게 접할 수 있는 한약들, 어떤 효능이 있고 집에서도 쉽게 적용해 볼 수 있는 방법들에 대해 소개해 드리겠습니다. 오늘의 주제는 도라지입니다. 도라지 목이 좋은 건 다들 알고 계시죠? 이 도라지가 코로나에 치료 효과가 있다는 것이 국내 연구진에 의해 입증되었다고 합니다. 기초과학연구원에서 작년 2021년에 실험한 내용입니다. 도라지에 있는 플라티코딘 D라는 성분이 코로나 바이러스가 사람 세포와 융합하는 과정을 차단해 코로나 감염을 예방할 수 있다는 내용이었습니다. 플라티코딘 D는 사포닌의 한 종류인데요. 기침, 과래, 인후통, 기관지염에 효과가 있는 것으로 알려져 있습니다. 코로나 바이러스는 우리 몸의 2개의 상이한 진입 경로를 통해 인체 내로 전염된다고 알려져 있는데요. 도라지에는 플라티코딘 D라는 성분이 코로나 감염의 2개의 진입 경로를 차단해 감염을 예방할 수 있다고 합니다. 또 이 연구에서 재미있는 것은 인삼의 사포닌 성분인 진세노사이드와 비교했을 때 도라지에 존재하는 플라티코딘 D만이 코로나 바이러스 감염 억제 효과를 나타냈다고 합니다. 아직 세포실험 단계이기 때문에 속단하기는 이르지만 도라지가 코로나 치료제로서 가능성을 보여줬다는 점에서 의미가 있다고 생각합니다. 그럼 한방에서 보는 도라지는 어떨까요? 도라지는 한방에서 길경이라는 이름으로 주로 진해거잠재로 사용되며 뿌리 말린 것을 약재로 사용합니다. 오래된 도라지가 산보다 낫다라는 말이 있죠. 도라지에는 사포닌 성분이 풍부해서 기관지 점액 분비를 촉진시켜 외부 물질로부터 기관지를 보호하고 가래를 삭히고 기침을 먹게 하는 효과가 있습니다. 길경의 양리작용으로는 진해거담 효과뿐만 아니라 항염증, 항알레르기, 간 보호 효과와 항암 작용 효과 등이 있는 것으로 알려져 있습니다. 그리고 우리가 기침가래약으로 잘 알고 있는 용각산도 도라지를 주 성분으로 만들어진 약입니다. 용각산은 일본 류카쿠산에서 개발해서 국내에서는 보령제약에서 판매하고 있는데요. 동의보감에 나오는 감길탕을 응용한 처방입니다. 감길탕은 그 이름에서도 알 수 있듯이 감초와 길경으로 구성된 처방인데요. 용각산은 감길탕 처방에 기침을 먹게 하고 가래를 삭히는 행인과 소염 효과를 갖고 있는 세네갈을 첨가해 만든 한방 제제입니다. 이렇게 우리 몸에 좋은 도라지, 집에서 효과적으로 먹을 수 있는 방법 알려드리겠습니다. 도라지를 집에서 구입하신다고 하면 도라지 분말과 말린 도라지를 구입하시는 게 용이하실 텐데요. 저도 오늘 마찬가지로 온라인을 통해 도라지 분말과 말린 도라지 절편을 구매해 봤습니다. 도라지 분말을 집에서 드실 때는 티스푼으로 도라지 분말을 컵에 한 숟가락 정도 넣고요. 거기에 뜨거운 물을 한 컵 정도 따라서 잘 섞어서 복용하시면 됩니다. 도라지를 그냥 드시게 되면 쓴맛 때문에 드시기 힘드실 수가 있어요. 그래서 꿀을 넣고 살짝 볶아 차로 끓이겠습니다. 달궈진 팬에 도라지를 살짝 볶아줍니다. 그리고 물에 꿀을 희석해서 묽게 만들어 분무기에 담은 다음 도라지를 볶을 때 조금씩 뿌려줍니다. 꿀은 윤폐작용이 있어서 폐를 윤택하고 부드럽게 만들어주는데요. 이렇게 해서 드시면 맛도 좋아질 뿐더러 기침이나 호흡기계에 더욱 좋습니다. 도라지를 차로 드실 때는 기침이랑 호흡기계에 좋은 감초, 오미자, 맹문동을 함께 넣어 드시면 더욱 좋습니다. 물 1리터에 도라지 10g, 감초 2조각, 맹문동 5g, 오미자 5g을 넣고 중약불에서 30분 정도 끓여줍니다. 이때 감초를 너무 많이 넣게 되면 들쩍지근한 맛이 강해 거부감이 들 수 있으니 적당한 용량을 넣는 것이 좋습니다.